สบายดีพี่น้อง กราบทักทายสบายดี สวัสดีเอฟซีทุกผู้ทุกคนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันอีดีเนาะ มื้อนี้มาแปลงครัวอีกแล้วพี่น้อง แต่ว่าตอนนี้เฮามาตัดไม้ก่อนเนาะ พากันขี่รถไถมาพี่น้อง ตอนนี้เฮาอยู่ที่กายหนองแหงมาหน่อยหนึ่งเนาะ อยู่แถวแคมเจเนาะพี่น้อง เฮามาตัดเอารถไถมาเนาะ พากันขี่รถไถมาตัดพี่น้อง มาตัดไม้แปลงครัวต่อจากวานนี้เนาะ วานนี้เฮาแปลงไปแล้วมันบ่มีเสาพี่น้อง มันบ่มีเสา มื้อนี้เฮาก็เลยสิมาตัดเนาะ กอไผ่หลายๆ พี่น้องอยู่นี่ มีแต่กอไผ่เบิดแหละ เดี๋ยวสิหาตัดไม้ก่อนเนาะพี่น้อง เงินรวมเพิ่นก็เอามาอยู่สี่แสน ไป เดี๋ยวเอาไปตัดไม้ซอยกันก่อนพี่น้อง เดี๋ยวถ้าเบิ่งมื้อนี้เฮาสิตัดจักลำเนาะ ไม้นี่ลำละ 16,000 เด้อพี่น้อง 16,000 กีบเนาะ ลำหนึ่ง พุ่นนะ กอนี่ไม้หลายดี ไป เดี๋ยวเฮาตัดไม้ก่อนพี่น้อง ถ้าเบิ่งว่าสิได้จักลำ ตอนนี้เฮาก็เอาไม้ขึ้นรถไถแล้วเนาะพี่น้อง เฮาสิเอา 30 ลำ เอาใส่กล่องมันคือเก่าเนาะ แก่ไว้เนี่ย รถไถสองคันพี่น้อง ผู้คันนั้นนะ สามสามเด้อ สามสามเด้อ ยังอีกอยู่จะหน่อยเนาะ ตัดให้มันพอพี่น้อง 12 อยู่หั่น 12 เลย 15 15 13 ให้อีกสามลำพี่น้อง โอ้ย ของสิมาใส่ซ้ำนั้น โอ้ พอดีเลย ต่ำเลยใส่ ทางแห่งเป็นอันนั้นเนาะ เอิกมัน ขาแท้ๆ ทางมันเป็นคุ้มแห้งอะดี เอิกนี่อย่าคุ้ง ว่าบ่เป็นเด้ มันบ่มีอะไร อัดไปสิได้บ่นี่ เนาะ มันอยากคุ้ง ซอยเด้อ เสือกบ่ยาว เสือกยาว ว่าเอาขึ้นเทิงบ่วะ มันขึ้นคือเสือกตัวออกมา นี่ก็นะ เออ ว่ามันก็ผิดเด้ ตัวผิด ผิดแล้วมันต้องเอาอันนี้ออกเบิดได้ใช่ เบิ่งหน่อยเด้อ อย่างว่ามันต่ำขนาดนี้ บ่ต่ำเด้ มันจะมันตูด ถอยหลัง บ่อนเบื้องมันคุ้มหั้นแหละ มันสิแบบฆ่าเอิกมัน อยากฆ่านี่ เออ ของฟ้าได้ใส่ได้ นกของเรามันสูงอันนี้เด้ มันบ่แงกเนี่ย เออ ของเรามันขึ้นนี่ มันขึ้นทางเอิกมัน หลังตำหัวเนี่ยก็ปานนั้น เออ มันบ่ได้จะว่ากัน ไปพี่น้อง พอแล้วแหละบัดนี้ ได้แล้ว ใส่รถไถเมือสองคัน ไป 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 น้ำไหลก็ไป ไป เมือเฮาบัดนี้ มาฮอดแล้วพี่น้องเอ้ย ตอนนี้รถมาฮอดแล้วเนาะ เฮาก็สิเอาไม้ลงพี่น้อง อันนี้ เดี๋ยวเฮาก็สิมาต่อไม้คือเก่าเนาะ เตรียมอุปกรณ์เนาะ พากันมาต่อไม้ แดดก็พอแดด น้อง ตอนนี้ก็เฮาเอาไม้ลงมาเนาะพี่น้อง หลังจากที่เฮาต่อไม้อยู่เทิงแล้วเนาะ พากันขนไม้ลงแล้วก็ต่อไม้โดนเติบพี่น้อง ใช้เวลาโดนเติบ แล้วก็พากันลงมาตอกเนาะบัดนี้ อันนี้ก็คือเอาหลักลงเลยพี่น้อง ขนไม้ลงมาเลยเนาะ หลักอยู่เทิงเหลือจะน้อยเนาะ เดี๋ยวสิพาพี่น้องมาเบิ่งเฮาเอาลงจะได้จะได้พี่น้อง เอาลงต่อจากมื้อวานนี้หั้นแหละพี่น้อง เพราะว่าวานนี้เฮาก็เอามาสักแหน่เด้เนาะ แต่ว่ามันบ่มีหลัก มื้อนี้ก็เอามาลงต่อพี่น้อง พี่กำลังพากันสักลงอยู่ สัก สัก สักข้างๆ มันให้มันแน่นเนาะ ไอ้เอ็นตัวเขาอะ เอาสิ มือมันโตอยู่ เอาครับดู เด็กโตอยู่ มันลงไปมันคาบ่ มันเป็นน้ำคอยเอาลงดิ เดี๋ยวไอ้หมกว่า เออ มันคาป้ายผม มันคางัดไม้ มันงัดไม้ผมได้ แม่นแหละ มันงัด มันงัดแท้ๆ ล่ะ เอาแผนที่จังเถอะ ตูดขึ้นหน่อย คือจำนึง อ่ะ ดีเว้ย นี่แต่บ่ ยังอยู่นะ งัด งัดขึ้นน้ำมันสิ งัดขึ้นน้ำ เอ้ย ซุมนี้เฮาเอาหลักลงแหน่แล้วเด้อพี่น้อง ลงไปหลายหลักเลย ซุมตำพัง นี่พี่น้อง สักมันนี่เนาะ สักซุมอันนี้ ตำฟังมันก่อน ซุมนี่บ่เลิกปานใดเนาะ เอาไม้ส่วนเดียวก็ได้ แต่ซุมนี้เฮาได้ต่อเนาะ ซุมที่มันเลิกดิ สักไป สักไปพี่น้อง เอาว่าปันกันไหน เออ เอาคนละฝ่ายเดี๋ยวเนาะ แล้วไปตอกปะ ตัวเดียวนะตัวนี้ เอาขึ้นขึ้นบ่นี่ เอาขึ้นได้บ่เด้ ใส่มันถึงไหม เอาลงไปมือพังเลย งัดมือพัง มันยึดว่างัดเลยค่ะ งัดมือพัง เออ นี่จ้ะ ปลาจะหันมือจ้ะ โอ้ คักคัก พอดีเลย เอาลงเสาใหม่ถึงมาโซ่มันถึงใจ มาตอก ตอก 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 สูงโพด เอาที่ เจียนก่อนก็ได้ เจียนก่อน นี่นะ ฝาเอาเถอะ ตัวนี้เจียนง่ายกว่า มันเข้า คือสิเบากว่า โอ้ ต่อมา ต่อผู้คือผู้หมด ลง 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 ตอกปอกปอกปอกเลย ตอกแห้งมันก็บ่เข้า มันแข็ง ต้องบ่ค่อยลง มันจะเข้า เออ ขอมาตอกพีนะเฮ้ย ไปพี่น้อง ซ้อนหลักลงไป ลงไปเนาะ นี่แหละ หลักลงมาแล้วก็ซ้อนไป ให้มันทั่วเนาะ ตัวใหม่อยู่ ตัวเฮาเอาลงวานนี่ก็อยู่พุ้นแหละพี่น้อง อยู่เบื้อง นี่ๆๆๆ ไม้อยู่ที่เฮาเอาลง มันก็ฟูอยู่จักหน่อย ลงให้มันแน่ นี่ยังลกวาง ได้อยู่ที่ เอาดึงไปอีก ดึงไปอีก เออ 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 มูบริสุทธิ์นี่จ้ะ นี่ เอาดึง เนี่ย ถึงเลย นี่ก็คือ สีคือจั่งบ่มีฟองเนาะ มันจะพูขึ้นนั่นสิ คืออยู่ได้ล่ะ คือบ่ได้สีอยู่ เขาเรียกว่าบริสุทธิ์แล้วอะ เนี่ย โอ้ ใช่ ข่อยบ่ได้สีอีนี่ เนี่ย นี่สีอยู่ เฮ้ย บ่มี มะนาวบ่ได้สี เออ เอาผ้ามา ใส่ ว่าเลยนะ จะสั่งเอาลูกว่าหมอนี่กูสีก็ดิ เจาะใหม่นะ เอาแปลงมันเนาะพี่น้อง เอาเสาลงเพิ่มอีก ไปหามาอวด อ้ มันนอก เข้ามาจังซั่นมันสิอันนั้นบ่เฮ้ย นะ ลงมาอีกทีนะ บ่แล้วมาว่า มันจะต้องไปกว้างเบื้องอันทางเบื้องนั้นเบื้องนี้ มันสิตัดกินบ่ แปลงนี้ก็แล้วแล้วพี่น้องเอ้ย เอามันสิออกมา เออ นี่ไม้มันสิเอาเนาะ เอา บ่มีตัวงัดเลยเนี่ย บ่มีอันตัวงัด ใส่อันไม้ อันเจ้าสิงัดดิ บ่ได้ตั้งเลยได้ งัดตัวนั้นเด้อ ไปเลย ย่างไปเลยแหละ อีแม่มาพี่น้อง ไปสิเมือตังหลัง เจอไม้ค้าง มันสิย่อขึ้นบ่ได้หั่นนะ มันมีหลักกว่า คันมันโต เอาปล่อยปลดลงมาไปติ ถอยมาอีก ถอยมาอีก มันจะไม่เตะมัน บ่ก็ย่าน ยังมาเด้อ ครับ กระปอนลงนะ ปอน ปอนมันสิให้มันยึด อ๋อ ปอนลง หัว นี่มันหมดเลย อ๋อ มันหมด มาเบรกมา โอ้โห อย่ามาซัดกับมันนะ โอ้โห คืออันน้ำมัดเขามาโลดนี่ อันนี้เชือกหันเขามาอยู่ ติดแนวไรเอ้ย นี่เขาเปิ้ล ได้อยู่ ได้ เป็นโทนเนาะ สมมุติว่าขามเมื่อกี้กันว่า ปล่อย ปล่อย ระวัง ระวัง เอา ติดเจ้า ลุงจอย จะปล่อย เอา จะปล่อย จะขึ้นรถ เอา ปล่อยลงรถ นั่นหมอมันสูงอ่ะ หานใจ เออ มันเขาจะงัดแล้วมันต้องหอดดินก่อน เอาลงเลย มันหอดดิน เออ หอดมันซื้อกับน้ำมัน เขาไปนะ ถามเลย เอาไปเถอะ เอาให้มันเบี่ยงออกมาเบื้องนี้ เอาไปปีนไปนะครับ เอาเฮือกเข้ามาบ่นี่ เออ เอาเฮือกเข้ามา เอาไปนี่ เอาซิงงัดเข้ามาบ่นี่ เอาลง นี่งัดดิวะ งัดเฮือกดิ ถ้ามันออกไปนอกแล้วงัดเฮือก งัด งัด เอาเปลี่ยนไปแบบนี้ เออ เอา เอาก่อนเนี่ย เนี่ยเนี่ย เจ้า ขอก่อนสิอวยมาเรื่องดี ๆ ให้เจ้าดึง ให้เจ้าดึงตีนมันงัดเขาก่อน มันจะอวยมันยากบ่ เพื่อสิซักได้แต่ละหลักเนาะพี่น้อง เจ้าหุ่นตีนมันเขา บ่แม่นของง่ายเด้ ก็พอแดด นะ สำเร็จให้มึงกัน แต่มันชื่อไม่ เอาอัดไว้ในที่ละ โอ้ย บ่รู้ตัว อัดบ่ถือ โอ้ย อัดเลย เอา เฮ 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 ลงก่อนมั้ง เอาหลายคน เอา เอา โอ้ย ตายแล้ว คันว่าไปเสียบงานดองเขาก็บ่ไหว มันก็เลยเรื่องกันเลย เสียบงานดองเขา เขาก็ไล่มาแล้ว เขาก็พวกบ้านไปนี่มา ได้เหรอ หายใจบ่ทัน ไปแล้วมันพี่หายใจคือกัน หายใจมันบ่ จะเป็นที่หัวยืนอันนี้นี่ โอ้ ไผสิไปกล้าเอ้ย ไปถึงนอกสินะ จะมันฮ้อนมันชั่วได้ดอก ถึงนอกสิเด้หนู อ๋อ เจอเดียบมันสับทั้งนี้ถึงนอกแต่ทั้งนี้ ดึงไป ลงหมุดเบิ่งเนาะ จะดึงไปคุณวะ มา มา ใส่ข้างเองนี่พี่ยัง ใส่หม้อนี่ ใส่หม้อนั่นนะดู เออ ใส่หม้อนี่ หม้อนี่พออ่อนเด้อ มันอ่อน เอาตัวไปลง เอาตัวไปลง โอ้ เออ ไล่กันเนี่ย เอาตัวมา ไล่กัน โอ้ ขึ้นไปเถอะ ซักอีกพี่น้อง ซักไป ดีแล้วมันอ่อน อ่ะ ตะปูค้อนมาเฮ้ย ออกข้างนอก บ่แล้ว ของ ต้องเลยงัดก่อนนะ จะหน่อย งัดขึ้นจะหน่อย รอก่อน บ่เอางัดค้าง โอ้ งัด ค่อยๆ งัด เอา ยังเพื่อนมาคือเก่า ไป ไปพี่น้อง ตอนนี้เราก็เอาลงได้หลายหลักแล้วเนาะ เฮ็ดแล้วพี่น้องเอ้ย เดี๋ยวก็สิพักแล้วล่ะบัดนี้ เอาลงอีกจักหน่อยเนาะ แล้วก็สิพากันพักเที่ยงกินข้าวเนาะ เพิ่นก็กำลังเฮ็ดแนวกินอยู่เทิง เขาเจ้าสิพากันกินเนาะ ไปพี่น้อง สำหรับคลิปนี้ก็สิได้หมดเพียงส่ำนี้แล้วเด้อเนาะ เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเนาะ สำหรับคลิปนี้ก็ขอตัวลาไปก่อนเนาะ แปลงครัวพี่น้องมื้อนี้ แล้วไปครึ่งหนึ่งเนาะ มื้อแลงก็แล้วนี่คือสิเบิดเลยแหละ มื้อแลงคือสิบ่ได้มีแนวเฮ็ดแล้วเนาะ มาซัก ไป เดี๋ยวไว้พ้อกันใหม่คลิปหน้าพี่น้อง ขอตัวลาไปก่อน ขอกล่าวคำว่าสบายดีเด้อ บ๊ายบาย